বাদশা উগ্গুয়া বলে উগ্গুয়া সুফি সাব আবেদ এবাদত গরইন্যারে হদ্দে, হদ্দে হুজুর, আঁই বাদশা রাজা, অনে তো এবাদত গুজার মানুষ, বুজুর্গ মানুষ, আঁত্তু মনে চাদ্দে অনরে এক্কা এডে রাইবল্লাই। হনে হদ্দে? বাদশা। বুজুর্গ ইবা হদ্দে, বাদশা সাব, অনে যে আঁরে রাইকতে চঅন, আঁই যদি অনর ইস্তিরিল্লাই হারাফ হাম গইত্তে দেহন অনে, কেন গরিবা? তওবা, তওবা। ইন্নে বুজুর্গ মারদ্দে। অনে বুজুর্গ মানুষ দে, বড় আলেম দে। আঁই বাদশা অইয়েরে অনরে অফার দিলাম দে, আঁর এডে এক্কা থাইবল্লাই। আর অনে হইতো লাইগ্গন দে কি, অনে আঁর ইস্তিরিল্লাই হারাফ হাম গইত্তে দেইলে আঁত্তু কেন লাইবো? এনে গেইট্টাত ধরি বাইর গরি দিম দে। এন অক্তর মইধ্যে বুজুর্গ ইবা হদ্দে, বাদশা সাব, এ হতান হঅন্নে চাইদ্দে এরিয়া। অনে যে আঁরে অনর ফাশে তাহিবল্লাই, অনর বাড়িত তাহিবল্লাই অফার দিলান, আঁই কি হইলাম? আঁই যদি অনর ইস্তিরিল্লাই হারাফ হাম গইত্তে ধরা হাই, তারে কেন গরিবান? অনে হদ্দে গেইট্টাত ধরি বাইর গরি দিয়ুম। এই যে তো হারাফ হাম ন গরি, মাত্র মুখদি বাইর গরি গিদে। এই অবস্থাত যদি অনর দরবারত্তুন গেইট্টাইয়েরে বাইর গরি দন দয়, তইলে আঁই এন উগ্গুয়া রবর দরবার কেনে ছারি তোঁয়ার হাছে আইস্যুম, যিবায় গুনা গইত্তে দেইয়েরও বন্দারে শাস্তি ন দে, সুবহানাল্লাহ।